นี่ล่ะ คุมื้อนี่มันโลกมันฮ้อนนะ อยู่ทางนอกกระแสลมมันแฮง เออ แม่น มันบีบคั้นเด้ ทุกข์มันบีบคั้น ทุกข์ทางการเป็นอยู่ การใช้ชีวิต เศรษฐกิจอิหยังก็บีบคั้นเบิด บาดนี้วัดป่าบ่อน้ำพระอินทร์ อยู่นี่มันก็อยู่กันแบบพี่แบบน้องนะ บ่ได้มีพิธีรีตองอิหยังมากมายนะ มันก็เลยกลายเป็นว่าอยู่ง่าย ว่าเถาะ อยู่ง่ายแต่ว่าก็อยู่ยาก บ่มีกฎ กฎข้อเดียวคือบ่มีกฎ หลวงตาเพิ่นว่า เบิ่งคือจั่งอยู่ง่าย แต่หั้งอยู่ยาก เพราะว่าล้วนแล้วแต่ มีแต่นักภาวนาบาด คันเฮามาอยู่ในกลุ่มผู้หวังพ้นออกจากทุกข์นี่ ถ้าเฮาเฮ็ดเล่นเฮ็ดหัว มันก็จะเป็นโตคัดกรองของมันโดยธรรมชาติ เพราะว่าพลังความสงบของดวงจิตแต่ละดวงนี่ มันสิคัดกรองเอง คือจั่งหลวงตาเพิ่นบ่ตั้งกฎจั่งซี้ ปล่อย ไผอยากเฮ็ดหยังก็เฮ็ด ไผมักนอนก็นอนไป ไผมักกินก็กินไป บาดนี้ ถ้าสังคม คือจั่งในวัดป่าบ่อน้ำพระอินทร์นี่ มันบ่มีการไปเพ่งโทษ บ่มีการไปตั้งกฎบังคับกัน อาศัยความสมัครใจในการเฮ็ดงานเฮ็ดการ โดนๆ หลวงตามันก็สิขอแฮงขอหยังมาเฮ็ดซอยกัน ถ้างานหนักอีหลีมันก็สิขอแฮงหมู่เฮามาเฮ็ด ฟังแม่ชีก็ชีเจิ้นเนาะ เป็นผู้ดูแล ครูบาก็มีส่วนเล็กๆ น้อยๆ ฝ่ายพระก็ได้ บาดนี้ ถ้าเฮาเพลินไปตามอารมณ์ บาดมันสิอยู่ร่วมหมู่ยาก อยู่ก็อยู่แบบฝืนๆ ในใจเจ้าของ มันสิคัดสรรเองนะ โดยที่ผู้อื่นบ่ต้องไปไล่ไปหยังเลย บาดทางนอก บาดความลำบาก ลำบากทางการเป็นอยู่ หาอยู่หากิน ยิ่งเศรษฐกิจแนวนี้แล้ว ค่าครองชีพมันก็สูงขึ้น บีบรัดเฮา เมื่อมีสถานที่ปฏิบัติได้เข้ามาแล้ว เฮาก็พยายามขวนขวายเอา ถึงช่วงเวลาผู้ใดสิมาอยู่สั้นๆ หรือว่าสิอยู่ยาวเลย หลวงตาเพิ่นก็ยินดีนะ หาลางคนมาก็ได้หลักได้เกณฑ์แล้วก็ออกไปใช้ชีวิตภายนอก มันสิเกิดประโยชน์ เพราะหยัง เพราะว่าเฮาสิฮู้เหตุ ฮู้เหตุแห่งทุกข์ ว่าทุกข์มันเกิดจากอิหยังนะ ทุกข์ย้อนความคิดหมู่เฮานี่ เหตุใหญ่อีหลีคือทุกข์จากความคิด นี่เหตุแห่งทุกข์คือความคิด แต่ถ้าเฮาบ่ไปหยุดเอาความคิด มันก็สิบ่มีเจ้าของความคิดนะ เฮาผันบ่ฮู้ซื่อๆ บาด ฮู้แล้วเฮาเข้าไปยึดเอา เห็นแล้วเฮาเข้าไปยึดเอา มันก็เลยกลายเป็นเจ้าของอารมณ์ กลายเป็นเจ้าของกรรม ว่าเถาะ นั่น แล้วเฮาสิใช้ชีวิต ถ้าเฮามีสติในการใช้ชีวิตแต่ละมื้อนี่ เบื้องต้นมันต้องอาศัยความคิดที่กำกับด้วยสติซะก่อน ถ้าผู้ใดยังบ่มีกำลังนี่ มันต้องอาศัยความคิดซะก่อน ที่กำกับด้วยสติ ถ้ากำกับด้วยสติแล้ว มันสิเป็นความคิดฝ่ายกุศล คือบุญ มันสิบ่ไหลไปกับการปรุงแต่ง ส่วนมากถ้าไหลไปกับการปรุงแต่งแล้ว มันสิเป็นความคิดฝ่ายอกุศลบาด นี่แหละคำว่าศีลนี่ สีเลนะสุคะติงยันติ สีเลนะโภคะสัมปะทา สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสทะเย นี่คำสรุปศีล ถ้าบ่มีศีล ความเห็นแก่ตัวมันก็เกิดขึ้น ความเอื้อเฟื้อเผื่อแผ่มันก็บ่มีนะ อยู่ภายนอกมันหาคนมีศีลได้ยาก เพราะหยัง สิ่งยั่วยุมันหลาย เครื่องอำนวยความสะดวกมันก็หลาย คุมื้อนี้ เทคโนโลยีมันย่อโลก ว่าเถาะ ย่อโลก แต่ว่าหั่นมีแต่เสื่อมลงเรื่อยๆ เสื่อมลงเรื่อยๆ อันนี้เฮามาย่อโลกอีหลีเด้นี่ เครื่องมือสื่อสารน่ะมันย่อโลก แต่ว่าย่อไปทางเสื่อม แต่เฮาเข้ามานี่ เฮาก็มาย่อโลกลงคือกัน โลกอีหยังตัวนี้ มันโลกคนละอย่างกับโลกภายนอก แต่ว่าก็อันเดียวกัน คนภายนอกเขาสิบ่เข้าใจคำว่าโลกนะ เขาสิคิดว่าเป็นวัตถุ ป่าไม้ ภูเขา เฮือนซานบ้านช่อง รถราม้าใช้ นั่นคือโลก ทรัพย์สมบัติ เงินทองของขาว นั่น แต่ว่าโลกตัวนี้ โลกภายในตัวนี้ คืออารมณ์บาดนี้ ความรู้สึกนึกคิดนี่ คือโลกอีหลี โลกมันก็สมมุติ อารมณ์ก็สมมุติ ความคิดก็สมมุติ นี่ ที่คุยกันอยู่นี่ก็สมมุติ สมมุติมาเว้าสื่อสารกันให้เกิดความเข้าใจ ในการสื่อสารซื่อๆ ว่านี่คือขันธ์ห้า ขันธ์ห้ามันมีอีหยังแหน่จั่งซี้นะ ขันธ์ห้าย่อลงมาแล้วก็เหลือรูปกับนาม จักย่อจักขยายล่ะเนาะ รูปกับนามเป็นหยังล่ะบาดนี้ กายนี่คือรูปขันธ์ กายมีหยังแหน่ มีลม ลมกับกายคือกัน กายละเอียดคือลม กายหยาบก็คือนี่ สังขารนี่ สังขารหยาบ ธาตุสี่ประชุมกันนี่ ดินน้ำไฟลมนี่ นั่งโจโคอยู่นี่ นี่คือกาย คือรูปขันธ์ นามขันธ์สี่ขันธ์มีหยังแหน่ เวทนา สัญญา สังขาร วิญญาณ นะ พวกนั้นเป็นจิตบาด ต้องทำความเข้าใจซะก่อน นามขันธ์เป็นจิต อาการของมันมีหยังแหน่บาด เวทนา เอาแบบพื้นๆ มื้อนี่ เพื่อคนภายนอกเพิ่นฟังเพิ่นสิได้เข้าใจ สิปฏิบัติได้ง่ายว่าซั่นเถาะ สำหรับผู้มีกำลังแล้วก็ ถือว่าครูบาเอาความเก่า เอานิทานเรื่องเก่ามาเว้า เนาะ แม่ใหญ่พูนเนาะ ผู้ลาวเก่งแล้ว แม่ใหญ่พูน ผู้มีกำลังอยู่นี่ก็หลายคนอยู่นะ เพื่อภายนอกเขาเจ้าสิได้เข้าใจในหลักการปฏิบัติ ว่าร่างกายของคนเฮานี่ เที่ยวเกิดเที่ยวตายอยู่นี่ มันประกอบไปด้วยอิหยัง เวียนว่ายตายเกิดอยู่นี่ นามขันธ์มีสี่ขันธ์ คืออาการของจิต เวทนาประกอบไปด้วย สุขก็เป็นเวทนา ทุกข์ก็เป็นเวทนา บ่สุขบ่ทุกข์ซื่อๆ เฉยๆ นี่ก็เป็นเวทนา อาการของเวทนาคือกัน นั่น เฮาสิไปหมายเอาว่าความซื่อๆ เฉยๆ เป็นความว่างนี่ก็บ่แม่น ความว่างอีหลีว่างจากการมีการเป็น ว่างจากการปรุงแต่ง นั่นคือจั่งว่าง นั่นคือความหมายของคำว่าว่าง ว่างทั้งๆ ที่ย่างได้อยู่จั่งซี้ ว่างทั้งๆ ที่กินข้าวอยู่จั่งซี้ ว่างทั้งๆ ที่เขาด่าเขาสรรเสริญนี่ ว่างจากของพวกนี้ หูดังก็ได้ยินอยู่นะ ตาก็แนมเห็นรูปอยู่ หูก็ได้ยินเสียง มือก็จับต้องสัมผัสอยู่ ก็ฮู้อยู่ว่านี่มันนุ่ม ฮู้อยู่ว่านี่มันแข็ง ฮู้อยู่ว่านี่มันร้อนมันเย็น นั่น เป็นหยังความว่างมันคือเกิดขึ้นได้นะ บ่อนว่างจากอาการของเวทนาตัวนี้เด้ ว่าเขาไปยึดเอาความซื่อๆ เฉยๆ นี่เป็นความว่างนะ เพราะหยัง เพราะว่าเพิ่นเห็นแล้ว เพิ่นได้กลิ่น เพิ่นได้ยินเสียง เพิ่นได้จับต้องสัมผัส แล้วมันบ่ซึมเข้าสู่ใจนะ นี่คืออาการของเวทนา นี่ อย่าไปหมายเอาอารมณ์ตัวนั้นว่าเป็นความว่างนะ ความซื่อๆ เฉยๆ บ่ทุกข์บ่สุข เฮ็ดโจโลอยู่ มันโจโลคนละอย่างนะ สัญญาขันธ์เนี่ยบาด หน้าที่ของมัน จำได้หมายรู้ ว่านี่ลูกกู เมียกู ผัวกู รถกู บ้านกู นั่น เงินกู นี่คือโตสัญญามันทำงานบาด สังขารเนี่ยบาด สังขารตัวนี้คือความคิดปรุงแต่งบาด โตสังขารขันธ์ โตนามธรรมนี่ ค คนสิเข้าใจว่าสังขารคือร่างกาย มันก็ถูกอยู่ แต่ว่าสังขารอีหลีน่ะคือความคิดปรุงแต่ง ร่างกายมันก็ปรุงแต่งคือกัน เพราะว่าดินน้ำไฟลมมาประกอบกัน แต่ว่าความหมายของภาษาธรรมคำว่าสังขารคือการปรุงแต่งทางความคิดนะ คิดดีคิดชั่ว นั่นคือสังขารมันปรุงของมันโดยธรรมชาติ โตสัญญา โตวิญญาณในบัดนี้ หน้าที่ของมันนะ ความรู้สึก พอใจบ่พอใจ คืออาการรับรู้ว่าซั่นเถาะ คือโตวิญญาณนี่รับรู้ ว่าอันนี้มันหอม ว่าอันนี้มันงาม มันก็สิทำงานพ่วงกันเด้บัด นามขันธ์ทั้งสี่ขันธ์ หรือว่าบางทีมันสิอาจส่งผลทางกายบัด ขันธ์ห้ามันก็สิทำงานอยู่ตลอด เฮาบ่เห็นความเสื่อมเด้ของมันเด้บัดนี้ นามขันธ์นี่ สี่ขันธ์นี่คือนามขันธ์ เฮาสิบ่เห็นความเสื่อม ความเคลื่อน ความฟุ้งซ่าน เฮาสิบ่เห็น เพราะว่ามันจับต้องบ่ได้เด้ แต่ว่าร่างกายนี่เฮาเห็นความเสื่อมบ่บาดแม่ใหญ่ ผมหงอกเฮาก็เห็นเนาะ แม่นบ่ เล็บมันยาวเฮาก็เห็นบาด เฮาคิดว่ามันเจริญ บ่แม่นเด้ เล็บยาวนี่ มันเสื่อมเด้หั่นน่ะ เป็นหยังคือได้ตัดออก มันสกปรก มันสิเกิดเชื้อโรคนะ มันนำพาความเสื่อมเข้ามาหาเฮาบ่บาดนะ ทั้งๆที่มันยาวออกแท้ๆ เป็นหยังคือว่ามันเสื่อมบาด หนังก็เริ่มเหี่ยวลงละบาดนี้นะ นี่เฮายังแนมเห็นเด้ ถ้าแนมเห็นด้วยตานอก มันปลงมันวางบ่ได้เด้บาด มันยอมรับความจริงบ่ได้ แม้กระทั่งเห็นของหยาบๆ คือกายเจ้าของนี่ หน้าเข้าฝ้าแน่ก็บ่ได้บาด ไปหาซื้อครีมมาทาตัวบาดนะ สิวหลายแน่ก็บ่ได้ ไปหาครีมหานั่นหานี่มาทา มาขัดมาถูออก ดั้งบ่โด่งก็ไปหาแนวเสริมแนวหยังบาด ไปผ่าตัดศัลยกรรมเจ้าของนะ เป็นหยัง มันยอมรับความจริงบ่ได้ คิ้วบ่งามก็ไปเขียนบาด แม่นบ่ แม่นบ่ มีกล้วยได้เขียนอยู่บ่เจ้า ก็ธรรมดาเนาะ แม่นบ่ ตะกี้เฮาบ่ได้ฝึกได้หัด เฮาก็อยู่ตามกระแสโลกไป แต่ว่าก็มีสติก็มีกำลังอยู่ดอก แต่ว่ามันมีหน่อยนะ นี่ความเสื่อมภายนอกเฮาสิแนมเห็น แต่ว่ามันรับความจริงบ่ได้ มันเหี่ยวแล้วก็ไปดึงใส่ละบาดนี่ เอาไปจุ่มไว้ง่อนต่อเพิ่นบาดนี่ แม่นบ่ แม่นอยู่บ่ มีเงิน ลักจุ่มไว้อยู่บ่ โกนผมออกบ่เห็นก็แสดงว่าบ่ได้จุ่มเนาะ แล้วก็ไปปาดหม่องหั่นหม่องนี่มาเสริมมาแต่งมันแหละ เพราะมันรับความจริงบ่ได้ รับสภาพเจ้าของบ่ได้ นั่น เรื่องของนามธรรมเฮาบ่ต้องไปเว้าถึงบาด เฮาสิแนมเห็น ถ้าบ่อาศัยกำลังของสติบาด นี่ เฮ็ดจั่งใดเฮาสิเห็นความเสื่อมของความรู้สึกนึกคิดคืออารมณ์เฮานี่ ความเสื่อมหมายถึงว่าจิตใจมันเสื่อมเด้ แต่ว่าอารมณ์มันผันเจริญไปหน้า นี่ เพราะว่าเฮายับยั้งมันบ่ได้ เฮาบ่มีกำลังของสติไปตัดกระแสการปรุงแต่ง ภายนอกเฮาก็ฮู้แล้ว เอาภายในบาด เรื่องของจิตบาด เพราะว่าการหลุดพ้นมันหลุดพ้นโดยจิต แต่ต้องอาศัยกายหยาบในการปฏิบัติ นี่ ต้องอาศัยการทำภายใน ทำภายนอก กายหยาบกายละเอียด รูปธรรมนามธรรมมันต้องอาศัยกัน นี่ กายหยาบมีไว้เฮ็ดหยัง มีไว้เพื่อดำเนินไปในการปฏิบัติ สร้างเหตุความดีภายนอกก็ต้องอาศัยกายหยาบ เฮ็ดข้อวัตรปฏิบัติก็ต้องอาศัยกายหยาบ เฮ็ดแนวอยู่แนวกิน ลงครัวก็ต้องอาศัยกายหยาบเนาะ นี่ เฮาต้องใช้ให้มันเกิดประโยชน์ทั้งรูปธรรมนามธรรมบาด เวลาเฮาเฮ็ดเฮาก็สิเบิ่งเด้บาด บางทีหมู่บ่มาเฮาสิไปตำหนิเขาเจ้านั่น เกิดจากนามธรรมเด้บาด คือความรู้สึกนึกคิดนี่ คือมีแต่กูเฮ็ดผู้เดียวแท้น้อ เพิ่นสิว่านะ อันนี้ก็บ่ผิด มันเป็นเรื่องของสังขาร มันเป็นเรื่องของความปรุงแต่ง เป็นเรื่องของนามขันธ์ เฮ็ดจั่งใดเฮาสิเห็นบาด มันก็ต้องฝึกสติ เจริญสติ ด้วยอานาปานสติ สติมันสิค่อยมีกำลังขึ้น ถ้าเฮาอยู่กับฐานได้คือลมนะ สิทุกข์ก็อยู่กับลม สิฮ้อนก็อยู่กับลม สิหนาวก็อยู่กับลม บาดสิเสียงดังวุ่นวายปานใดเฮาก็อยู่กับลม นี่คือการเจริญสติเด้บาด บ่แม่นว่าสิมาหายใจเข้าสองสามบาดสิให้มันได้โลด มันเป็นไปได้ยาก ซั่นเพิ่นสิเอิ้นความเพียรบ่เนาะ แม่นบ่ ซั่นเพิ่นก็ว่าความเร็วเท่านั้นตั๊ว ทุกคนย่อมผ่านความลำบากมาอยู่แล้วนะ ห้วย สิเอาไมค์มาติน็อต ห้วย เฮาสิเว้าออกบ่ฮึ ทดลองติ ซ่างว่าแท้บาดนี้ คนแฮ่งย้านไมค์อยู่ เอาไปแม่ยายเงินสิเป็นหยังเลยฮึ บ่ มักปานหยังเลยติ แม่ยายเงินว่า ใส่เราขาตั้งมันไหม ว่าสิเฮาถือซะบ่ มันสิเป็นตาเว้าเนาะ คนแฮ่งย้านไมค์อยู่แล้ว นี่มาให้ถือมันก็คักโพดแล้วบาด ไมค์นี่มันแนมบ่เห็นนั่นเด้ ก็เฮาสิบ่ย้าน ไมค์เหน็บนี่แหม ฮอดไสแล้ววังหั่น โอ้ กำลังสิม่วน ฮอดเรื่องของนามธรรมเด้เนาะ ต้องอาศัยกำลังของสติ เท่านั้นสิเห็นเรื่องของนามธรรมนะ ซื้อสายมาใหม่ว่าติ ลองติบาดนี่ ฝึกใช้มันลึงเนาะ ต่อไปมันสิได้ใช้เด้เนาะ มีเงินเนาะ สิบ่ได้ยินเนาะ เสียงมันเบาติ เอา เฮาแฮ่งเว้าดังบ่เป็น นอกจากฮ้ายเณรเท่านั้นจั่งฮ้องเสียงดังได้ คันจ่มให้เณรเสียงดังได้อยู่ โอ้ คือแท้วะ อันใด โอ้ ออกติ บอก ผู้ใส่กันบอก ใส่ ใส่ คิดบ่ออกเด้บาด ขาดช่วงละบาด อาศัยกำลังของสติเนาะ มันจั่งสิเห็นความคิด ดังอยู่บ่น็อต มีคำถามอยู่บ่จัน ยังค่ะ บอก ผู้ใดมีคำถามก็ส่งเข้ามาเด้อทางบ้าน บางเทื่อมันก็คิดบ่ออกเด้ คิดว่าสิเว้าเรื่องหนึ่งมันก็กลายไปเรื่องหนึ่งบาด สิเว้าเรื่องสภาวะบาด มันคิดบ่ออกแล้วล่ะ ผู้ใดฝึกอานาปานสตินี่ มันสิมีเรื่องของสภาวะ ที่มันขัดแย้งทางกายนี่หลายอย่างว่าซั่นเถาะ ถือว่าเป็นความโชคดีของครูบา เพราะหยัง เพราะว่าได้พ้อหลวงตา ทุกอย่างบ่แม่นเหตุบังเอิญนะ แต่ว่ามันต้องอาศัยเวลาในการของอายุรกรรมนี่มันครบมันถ้วน มันจั่งสิพ้อ ด้วยเหตุปัจจัยที่เราเคยสะสมมาร่วมกัน มันจั่งพ้อกันนะ ครูบานี่เกิดสภาวะตั้งแต่อยู่ป่ายางพู้นเด้ พ้อหลวงตาใหม่ๆ เพิ่นก็บอกให้ไปเบิ่งลมนี่ล่ะ แต่ก่อนครูบาสิฝึกบริกรรมพุทโธนะ มันสิได้สมถะอยู่แต่ก่อน เพราะว่าเฮาคิดว่าโตปัญญาอีหลีนี่คือการเข้าไปนั่งคิด แต่ก่อนมันสิไปวิจัยธรรมนะ ความสงบมันเกิดขึ้นใหม่ๆ นี่ มันสิมีชื่อธรรมะผุดขึ้นมา ภาษาบาลีแหน่ ภาษาไทยแหน่ เป็นโตหนังสือไหลมาคือจั่งราคาหุ้น มันเป็นเสียง คือจั่งราคาน้ำมันนี่มันไหลมา ไม่ได้เป็นเสียงไมค์อะ ทางเทื่อนั่งอยู่ดีๆ แสงพุ่งมาตั้งแต่ไกลๆ พุ่งมาจนครูบาได้โดดหลบก็มีห่าเทื่อ นี่ ตอนนั้นก็บ่มีครูบาอาจารย์บอก เฮ็ดไปฟังไปแหน่ ห่าเทื่อก็ไปฟังเทศน์ครูบาอาจารย์องค์นั้นองค์นี้ ฟังมโนมยิทธิแหน่ก็ไปปรุงแล้วบาดนี้ นั่น มันก็ยังติดวังวนในความคิดอยู่เด้บาดนี้ แต่เฮาผันคิดว่าตัวนั้นคือตัวปัญญาบาดนี้ ธรรมะมันผุดขึ้นมาก็นั่งวิจัยแล้วบาดนี้ ขยายความออกไป แต่ว่าปัญญาตัวนั้นมันคือแตกฉานคักแท้ นั่งคิดจั่งใดมันก็ป่องนะ ฮู้จักความหมายคำว่าป่องบ่ ภาษาลาวคือสิเอิ้นป่องว่าเถาะ มันสิบ่ข้องบ่คาว่าเถาะ สิเป็นคองออดลอดไป ธรรมะตัวใดผุดขึ้นมาก็ซ่าง มันสิพิจารณาแล้วมันสิแตกฉานของมันไปเอง บางเทื่อก็มีเสียงครูบาอาจารย์มาเทศน์ใส่หูเฮานี่ นั่งเข้าไปคราวเดียวเท่านั้นล่ะ เดี๋ยวก็เสียงหลวงตามหาบัวมา ส่วนมากครูบาสิได้ยินเสียงหลวงตามหาบัวดูกว่าหมู่ เพราะหยัง เพราะว่าครูบาศรัทธาหลวงตามหาบัว ฟังแต่เทศน์หลวงตามหาบัวแต่ก่อน บาดโตสัญญาเฮาสิเก็บเอาเด้บาด เสียงที่เฮาฟังนี่ มันสิปะติดปะต่อ ฟังส่วนหนึ่งแล้วก็นั่งคิดปรุงแต่งส่วนหนึ่ง เห็นบ่โทษภัยของโตสัญญา มันเก็บเกี่ยวเอาเบิด แม้กระทั่งท่อเม็ดดิน บ่ว่าดีหรือชั่ว มันสิเก็บเอาเบิดทุกกระเบียดนิ้ว นี่ล่ะกรรมมันเกิดขึ้นตอนนี้ พอแต่เฮาสะสมไปเรื่อยๆแล้ว มันสิเป็นหนังเรื่องหนึ่งเด้บัดนี้ บ่ว่าสิฝ่ายดีหรือฝ่ายชั่วก็ซ่าง มันสิกลายเป็นโตละครโตหนึ่ง เฮาสิเข้าไปเป็นเลยบัด นิมิตก็เกิดหลายช่วงภาวนาใหม่ๆ กำลังของความสงบมันเริ่มมีขึ้น เพราะว่าเฮาภาวนาใหม่ๆนี่ เฮาสิบ่ได้ไปคาดไปหมายเด้ สิบ่ได้ไปคาดไปหมายว่ามันต้องสงบ เฮาสิเฮ็ดไปแบบเฮ็ดเล่นๆว่าเถาะ บาดนี้พอแต่ภาวนาไปเรื่อยๆแล้ว เฮาเคยอยู่กับความสงบตั้งแต่เริ่มแรก บาดนี้มันสิไปคาดไปหมายเด้บัด คาดหมายหาความสงบ บาดมันบ่อยู่กับปัจจุบันแล้วเด้บัด อาการที่เฮาเคยเป็นมันบ่เกิดขึ้นอีก เฮาก็สิหงุดหงิดฟุ้งซ่านในการภาวนานะ การภาวนาบ่ได้เดินหน้า บ่ได้ถอยหลัง การภาวนาคือการอยู่กับหม่อง อยู่กับหม่องก็คือปัจจุบันขณะ แต่ละขณะขณะ ปัจจุบันบ่แม่นแต่กายหยาบ คำว่าปัจจุบันอีหลีคือความคิด ถ้ามันคิดส่งออกไปหั้นไปนี่ นั่นล่ะ เฮาไปอดีตไปอนาคตแล้ว แต่ละขณะนี่เฮาเป็นหยังแน่บัดนี้ นี่ล่ะเรื่องภพชาติมันสิเกิดขึ้นตอนนี้ นั่งห่มผ้ากาสาวพัสตร์อยู่นี่ หรือใส่ชุดขาวใส่ชุดชีอยู่นี่ มันเป็นชีนำเฮาบ่ มันเป็นพระนำเฮาบ่ เป็นสมมุติสงฆ์นำเฮาบ่ ใจนี่ คิดไปห่วงอิหยังแน่ล่ะบัด คิดตำหนิติเตียนผู้ใดแน่นะ คิดเพ่งโทษผู้ใดแน่ คิดอาฆาตพยาบาท มุทิตาจิตนำผู้ใดแน่น่ะ มันสลับสับเปลี่ยนกันอยู่ตลอด ถ้าใจมีพรหมวิหารสี่ เมตตา กรุณา มุทิตา อุเบกขา จิตมันก็เกิดเป็นพุทธะโลด แต่ว่ามันยังบ่เบ็ดเสร็จ มันสิเกิดเป็นระยะระยะ แต่ว่าถ้าใจเฮาไปปรารถนาลามก เพ่งโทษ อาฆาตพยาบาท คิดอยากได้ของผู้นั้นผู้นี้อยู่ นั่น ความเป็นพุทธะในจิตมันก็บ่เกิดขึ้น มันก็สิลงสู่อบายภูมิทั้งสี่พุ้นบาดนี้ เฮ็ดจั่งใดเฮาสิยกภูมิจิตเจ้าของขึ้น จากอบายภูมิทั้งสี่ ยกภูมิจิตภูมิธรรมเจ้าของขึ้นให้เข้าสู่อริยะ คือกระแสนิพพานเบื้องต้น ถ้าสิเว้าตามสมมุติก็คือพระโสดาบัน นี่ เฮามาเพื่อตัวนี้เด้ บ่ได้มาเพื่อความเพลินสนุกสนานไปกับปัจจัยสี่ที่ญาติโยมเพิ่นถวายมาให้ เพราะว่าเฮาเข้ามาอยู่นี่มันเนื่องด้วยผู้อื่น ยิ่งสมมุติสงฆ์นี่แฮ่งต้องเนื่องด้วยผู้อื่นนะ เพราะว่าหยัง สวัสดิการแห่งรัฐเฮาก็บ่ได้ เงินเดือนเฮาก็บ่มีบาด สำหรับแม่ชีเพิ่นก็ยังว่า บางคนเพิ่นเป็นข้าราชการบำนาญจั่งซี้ เพิ่นก็ยังมีสวัสดิการแห่งรัฐ มีกองทุน กบข เด้เนาะ นั่น เพิ่นก็ยังสามารถนำเงินส่วนนี้มาอนุเคราะห์ มาขับเคลื่อนองค์กร หรือสืบทอดอายุพุทธศาสนาได้ แต่ว่าภิกษุเฮานี่เนื่องด้วยผู้อื่นล้วนๆ หรือมีอยู่บ่ ผู้ยังรับสวัสดิการแห่งรัฐอยู่ ภิกษุเฮานี่ ถ้ารับแล้วมาสร้างประโยชน์ สืบทอดอายุพุทธศาสนา มันก็เกิดประโยชน์ ที่เว้าอยู่นี่บ่ได้ตำหนิ เพียงแต่ให้พิจารณาเบิ่ง ว่ามันเหมาะมันควรบ่นะ บ่ได้เพ่งโทษหรือตำหนิ ถ้านำมาใช้แล้วมันเกิดประโยชน์ สืบทอดอายุพุทธศาสนาซ่อยกัน มันก็เกิดประโยชน์ ถ้าเฮายังเหยียบเรือสองแคมอยู่นี่ มันเป็นไปได้ยากนะ เพราะว่าคำว่าสองแคม คืออิหยัง อย่าพากันคิดเลิกเด้ สองแคม คือมันบ่เป็นสัจจะ ว่าซั่นเถาะ คำว่าสัจจะ คำว่าสองนี่ มันสิเป็นสัจจะได้จั่งใด แม่นบ่ คำว่าสองมันก็ยังมีดีมีชั่ว มีเหตุมีผล มีผิดมีถูกอยู่นี่ มันสิเกิด คำว่าสัจจะมันเกิดขึ้นบ่ได้นะ เฮ็ดจั่งใดมันจั่งสิเกิดสัจจะขึ้นแต่ละขณะขณะ ต่อเนื่องต่อเนื่อง นี่ จิตเฮามันจั่งสิเป็นสัจจะได้ ก็ต้องเจริญสติไปเรื่อยๆ ด้วยอานาปานสติ มีสติแนบลมเข้าลมออก ความรู้สึกนึกคิดผุดขึ้นมา เฮาก็อย่าไปสนใจมันนะ ดีก็อย่าสน ชั่วก็อย่าไปสน แค่ยืนแนมเบิ่งมันซื่อๆ อยู่เทิงฝั่งห้วย น้ำมันสิไหลค่อยไหลช้า เรื่องของมันนะ อย่าโตนลงไปเล่น ว่าซั่นเถาะ นี่มันจั่งสิเป็นสัจจะบาด คำว่าจิตรวมนี่ คือรวมอิหยัง รวมว่าศีล สมาธิ ปัญญา รวมลงเป็นหนึ่ง บ่อนว่ารวมลงไปแล้วเบาสำบายอยู่หั่นนะ มันคนละอย่างกับคำว่าจิตรวม ในการเจริญฌานนะ การเข้าฌานกับการเจริญฌานมันคนละอย่าง การเข้าฌานมันบ่เกิดปัญญา ว่าซั่นเถาะ แต่ว่าบ่ให้รังเกียจสมถะ ถ้าผู้ใดฝึกชำนาญ ก็สามารถเข้าไปพักได้ ไปสะสมกำลังได้ แต่ว่าครูบาออกตัวไว้ซะก่อนว่า บ่มีความชำนาญในการเข้าสมาธิขั้นละเอียด ของครูบานี่มันสิเจริญไปเรื่อยๆ เพราะว่าหยัง เพราะว่าอาการทุกข์ อาการขัดแย้งในกายของครูบามันสิหลาย มันหาความสงบบ่ได้ แต่ว่ามันก็เกิดเป็นความสงบได้ เพราะหยัง เพราะว่าใจเฮาบ่ไปข้อง ช่วงใหม่ๆ มันก็สิข้อง เพราะว่าเฮาต้องเรียนรู้กับอาการที่มันเกิดขึ้นทางกาย นี่ มันเลยบ่มีความชำนาญในการเข้าสมาธิขั้นละเอียด มันก็สิเจริญอยู่ประมาณฌานสอง ฌานสาม สลับกัน เฮาบ่ต้องไปอยากเข้าอยากออกดอก มันสิเป็นไปเองตามเหตุที่เฮาสร้าง เกิดขึ้นเอง อาศัยความเพียรเท่านั้น อาศัยขันติเท่านั้น ความอดทนเท่านั้น มันสิเป็นขั้นละเอียดหรือขั้นหยาบ ขั้นหยังก็เรื่องของมันนะ ถ้าเฮาเข้าฌานนี่ ถ้าเข้าดูหลายแล้วมันสิหยาบ เวลาเจอทุกข์มานี่มันสิบ่อยากสู้ มันสิเข้าไปหลบไปพักไปนอนหลับเล่นซื่อๆ นะ ตัวนี้มันสิขาดวิปัสสนาเด้บาด เพราะว่ามันระงับเบิด ส่ำนอนหลับล่ะ แต่ว่าถ้าเฮาเจริญฌานนี่ เฮาสิเห็นสภาวะตามความเป็นจริงเด้บาด ความคิดผุดขึ้นมันก็สิเห็น อาการขัดแย้งทางกายเกิดขึ้น เฮาก็สิเห็น เฮาสิบ่ไปแทรกแซงอาการพวกนี้นะ ฮ้อนก็ฮู้ว่ามันฮ้อน แน่นก็ฮู้ว่ามันแน่น ปวดหัวก็ฮู้ว่าปวดหัว ตึงหัวก็ฮู้ว่าตึงหัวนะ เข็มมันสิมาจิ้มมาแทงเฮาก็ซ่างมันนะ เฮาแค่มีหน้าที่เบิ่ง เบิ่งในที่นี้บ่ให้เคลื่อนออกจากฐาน ไปเบิ่ง ไปตามรู้ตามดูตามเห็นอาการเด้ แค่เฮาเบิ่งอยู่กับลมนี่ เอาสติแนบลมเข้าลมออกนี่ หาลางเทื่ออาการพวกนี้ พวกสภาวะขัดแย้งในกายนี่ บางทีมันสิแน่นหน้าอก แน่นจนใจสิขาด ลางเทื่อมันก็สิฮ้อนอยู่หม่องหน้าอก ลางเทื่อมันก็สิเคลื่อนไป ลางเทื่อก็ปวดหัวแบบรุนแรงนะ เทื่อก็แน่นบาด บางทีมันก็สิดึงอยู่แถวไหล่ซ้าย ไหล่ขวานี่ แต่ส่วนมากคนสิเป็นไหล่ซ้าย ครูบาก็ยังเป็นเท่าซุมื้อนี้ อาการฮ้อนมันก็ยังมีอยู่คือเก่า อาการเย็นที่มันเคลื่อนไปหั่นไปนี่ มันก็ยังเป็นของมันอยู่คือเก่า บางทีก็น้ำลายมันสิไหล น้ำลายมันสิออกหลายผิดปกตินะ สำหรับผู้ฝึกอานาปานสติเด้ บางทีก็สิกลืนน้ำลายยาก น้ำลายสิเหนียว บางทีคอสิแห้ง กินน้ำดู๋ ใหม่ๆ ถ้าฝึก เริ่มฝึกเนี่ย มันสิเกิดอาการไอ เพราะว่ามันเริ่มปรับ สมดุลในร่างกายเฮานี่ มันสิเริ่มปรับ ลมมันสิเป็นโตกลางเพื่อปรับธาตุที่เหลืออีกทั้งสาม อุณหภูมิในร่างกายสิค่อยเพิ่มขึ้น เพราะว่าไฟมันไปเป่าเด้ ลมมันไปเป่าไฟเด้ น้ำในร่างกายก็สิขับออกมา ของเสียของหยัง คือจั่งขี้มูกจั่งซี้ มันสิเริ่มขับออก ขับโดยอานาปานสติ คือมีสติแนบกับลมนี่ ลมมันสิเป็นสมถะ โตสติสิเป็นวิปัสสนาบาด เฮามีสติแนบลมเข้าลมออก มันสิได้ทั้งสองอย่างบาด โดยบ่ต้องไปนั่งคิดเลยว่าโตนี้คือวิปัสสนา โตนี้คือสมถะ มันสิเกิดขึ้นเองนะ ฮู้แค่ว่าลมมันเบาก็ฮู้ นั่นล่ะ อย่าไปสงสัยในลมนะ ลมมันหายก็ฮู้ว่าลมหาย โตฮู้ว่าลมหายนั่นแหละคือโตปัญญาบาด อย่าไปตกใจมัน ถ้าลมภายนอกหาย มันสิมีลมภายในเลี้ยงอยู่ กำลังฌาน กำลังอานาปานสตินี่ ส่วนมากมันสิมีลมอยู่หม่องท้องน้อย คือโตรู้ล่ะ มันสิแวบแวบแวบอยู่ในท้องน้อย ลมมันสิแผ่กระจายออกไป เดี๋ยวก็ยุบเข้า เดี๋ยวก็ขยายออก ยุบเข้าขยายออกอยู่ อาการตัวนี้เป็นหยังครูบาคือเว้าได้ เพราะว่ามันเคยเป็นมาแล้ว มันเกิดอาการล็อกมาแล้ว เกิดอาการถิ่มมาแล้ว เพราะว่าช่วงที่พ้อหลวงตา หลวงตาเพิ่นบอกให้ครูบาไปเบิ่งลมแบบโง่ๆ ไปถอนสัจจะวาจาออก เพราะว่าครูบานี่เป็นคนชอบตั้งสัจจะวาจาหลายๆ สิ่งหลายๆ อย่าง มันก็เลยข้อง นี่เขาว่าขังทุกข์ ขังเจ้าของ บางสิ่งบางอย่างเฮาไปตั้งแล้ว เฮาเฮ็ดบ่ได้นะ แล้วมันสิกลับมาทำลายเจ้าของบาด ครูบาก็เลยไปถอนสัจจะออก ใจเฮาสิเบาขึ้นเด้บาด นี่ล่ะ ถ้าเฮาไปตั้งมาตรฐานอิหยังที่เฮาเฮ็ดบ่ได้ บางคนไปตั้งมาตรฐานแล้วเฮ็ดได้ เฮ็ดได้แต่ไปยึดเอาความสำเร็จของเจ้าของนี่อีกบาด นี่ อัตตาตัวตนแฮ่งเพิ่มขึ้นเรื่อยๆ เรื่อยๆ บาด เฮ็ดแล้วประสบความสำเร็จ ไปยึดเอาความสำเร็จปุ๊บ ความล้มเหลวมันสิเกิดขึ้นในใจเฮา เพราะหยัง ผู้อื่นก็ล้มเหลวทันทีปั๊บโลด เพราะมันมีโตเข้าไปเป็นผู้สำเร็จเด้ เห็นบ่ มันสิมองผู้อื่นเป็นผู้ล้มเหลวนั่น มันกลับกลายมาทำลายจิตใจเจ้าของอยู่ตลอดบาด มันสิมองผู้อื่นต่ำกว่าเจ้าของ นี่ พยายามระวังตัวนี้ แม้กระทั่งความสำเร็จก็ยังยึดบ่ได้ ความดีก็ยึดบ่ได้นะ ถ้ายึดดีปุ๊บผู้อื่นก็ชั่วปั๊บโลดนะ นักภาวนามันต้องกล้าถิ่มนะ กล้าถิ่มแม้กระทั่งความสำเร็จ กล้าถิ่มแม้กระทั่งความดี นี่ ความสำเร็จกับความดีนี่แหละ หรือความสุขนี่แหละ ที่คนถิ่มยาก เพราะมันเกิดจากความพอใจนะ อาการพวกที่มันขัดแย้งในกาย ถ้าผู้ใดบ่กล้าถิ่ม นี่แหละเพิ่นว่าอยู่ฟากตาย มันสิสัปปยุตกันแบบรุนแรงเลย มันสิเอาร่างกายเฮานี่เป็นสนามรบ เป็นที่รองรับผลกรรมนะ กรรมผู้ใดเป็นผู้เฮ็ดขึ้น ก็หมู่เฮาเป็นผู้เฮ็ดขึ้น เฮาก็ต้องยอมรับนะ วิธีแก้กรรมที่ดีที่สุดคือการยอมรับ แต่บ่ให้ยอมรับโดยถ่ายเดียว เพราะว่าอัตภาพหรือว่าร่างกาย ที่ได้เกิดมาเป็นมนุษย์นี่ มันสามารถพัฒนากรรมได้ พัฒนากรรมใหม่ได้ แต่อย่าไปพัฒนากรรมที่มันเป็นฝ่ายอกุศล ให้พัฒนากรรมฝ่ายกุศล เพื่อเป็นโตหนุน หนุนในการเจริญสติของหมู่เฮานี่ นี่ อย่ายอมรับผลกรรมอย่างเดียว ส่วนหนึ่งให้พัฒนากรรมใหม่ที่เป็นฝ่ายกุศลไปเรื่อยๆ ทั้งรูปธรรมนามธรรม ทั้งนอกทั้งในนะ นี่มันจั่งสิดำเนินไปได้ มีคำถามแล้วบ่จัน มีค่ะ คำถามจากคุณบารมีธรรมนำทางนะคะ กราบนมัสการเจ้าค่ะ ในขณะที่นั่งภาวนามีอาการร้อนที่ก้นแต่ไม่มีเหงื่อออก คนที่นั่งข้างๆ เหงื่อออกร้อน บางครั้งก็รู้สึกน้ำไหลออกตรงข้างหลัง เย็นเข้ากระดูก มันคือสภาวะอะไรเจ้าคะ แล้วเราจะไปต่อยังไงเจ้าคะ กราบขอบพระคุณเจ้าค่ะ พวกนี้มันเป็นสภาวะทางกายเฉยๆ ถ้าจะพูดอีกภาษาหนึ่งก็คืออาการของปีติ เพราะว่าปีติมันมีอาการหลายอย่างนะ ปีติไม่ใช่สุขอย่างเดียวเด้ อาการร้อน อาการเสียดแทงในกายนั้นเป็นอาการของปีติ แต่เราอย่าไปตั้งชื่อให้มันก็พอ อย่าเข้าไปยึด อย่าเข้าไปข้องเอาอาการที่มันเกิดขึ้น เราก็อยู่กับลมให้มันได้นะ เดี๋ยวมันก็เกิดเกิดดับดับ จรไปจรมาอยู่อย่างนี้เนี่ย ธรรมะจริงๆ ไม่มีชื่อ แต่ที่คุยกันอยู่นี่คือเอามาสื่อสาร มันบ่อยากได้ชื่อดอกธรรมะนะ อาการมันก็บ่อยากมีชื่อดอก เพียงแต่เฮาอยากไปตั้งชื่อให้มันซื่อๆ นะ ตั้งชื่อให้มันแล้วก็สิเอาแล้วบาดนี้ กูเป็นอาการนั่นอาการนี้ อันนี้เพิ่นว่าอาการอันนี้มันชื่อจังซี่นะ ถ้าเฮาบ่ไปตั้งชื่อให้มัน มันก็เกิดเกิดดับดับอยู่จั่งซั้น บ่ต้องไปโง่ซ่ามันแล้วก็แล้วนะ มีสติแนบลมเข้าลมออกเท่านั้น ง่าย ง่ายกะด้อ ส่วนสิเว้าคำว่าง่ายได้นี่ก็ลุกล้มลุกคลุกคลานคือกันล่ะ ครูบาก็ได้ สู้กับเวทนานี่ก็ปีเป็นปี ที่เวทนาหนักๆ อีหลีนี่ปีกว่า แต่ก่อนมันเวทนาคืออิหยัง มันบ่ฮู้เหตุแห่งทุกข์อีหลีแต่ก่อน มันบ่มีผู้ใดบอก ถ้าบ่พ้อหลวงตานี่ก็รู้สึกว่าจักสิเป็นจั่งใดล่ะ ตอนนี้ก็ได้นะ มีอีกอยู่ติ ค่ะ คำถามจากคุณละนะคะ กราบนมัสการพ่อแม่ครูบาอาจารย์ครับ เวลาโกรธจะมีตัวหนึ่งถามว่าใครโกรธ เวลารู้สึกอะไรต่างๆ มักจะมีคำถามว่าใครรู้สึก แล้วอาการนั้นจะจางลง คำถามที่ผุดขึ้นมาคือสติหรือปัญญาหรือความคิดซ้อนคิดครับ ขอความเมตตาไขข้อสงสัยครับ จะว่าตัวปัญญาก็ใช่ จะว่าตัวสติก็ใช่ แต่เป็นคิดซ้อนคิดก็ใช่ แต่เราก็ต้องอาศัยความคิดนี่แหละ ถ้าเรากลับเข้าลมไม่ได้ มันต้องอาศัยความคิดก่อน พลิกความเห็นตัวเองก่อน อาศัยความคิดฝ่ายดีนี่แหละ คือฝ่ายกุศลนี่แหละ ถ้าเรารู้ตัวแล้วก็ไม่ต้องเข้าไปปรุง แล้วก็ถอยกลับเข้าลมนี่ ไม่ต้องไปแก้ ไม่ต้องไปแทรกแซงอะไรมันนะ ปัญหามันเกิดเพราะเราไปแก้ เพราะเราอยากเข้าไปแก้ไปแทรกแซงมัน ตัวปัญญาจริงๆ นี่คือดูมันเฉยๆ นะ ดูอาการทางความรู้สึกนึกคิด ดูอาการที่มันเกิดขึ้นทางกาย ทำยังไงเราจะอยู่ตรงกลางได้ระหว่างรูปกับนามเนี่ย รูปคือกาย นามคือความรู้สึกนึกคิด ทำไงเราจะอยู่ตรงกลางได้ นี่ก็ต้องอาศัยกำลังของสติอย่างเดียวนะ ดูมันทั้งสองฝั่ง มันจะเล่นละครอะไรให้เราดูก็เรื่องของมัน ไม่ใช่เรื่องของเรานะ มีอีกอยู่บ่จัน เบิดละติ มีค่ะ คำถามจากคุณประภัยนะคะ กราบถามค่ะครูบาค่ะ เมื่อคืนโยมนั่งสมาธิดูลม รู้สึกใจจะขาดสัก 10 นาที ลมเบาลงจนลมหายไป มารู้สึกลมเข้าออกที่สะดือคืออะไรคะ และต้องทำอย่างไรต่อไปคะ สาธุค่ะ ไม่ต้องทำอะไร ดูมันเฉยๆ ตัวรู้ที่มันเด่นชัดตรงไหน เราเอาไปจับตรงนั้น ถ้าลมปลายจมูกไม่มีเนี่ย ส่วนมากคนจะกลัวตรงนี้เลย ถ้าลมหายปุ๊บมันจะรีบหาลมนะทีนี้ กลัวตายว่างั้นเถอะ นี่แหละมันต้องกล้าทิ้งตรงนี้นะ มันจะล็อก มันจะแน่น มันจะหายใจไม่ออก หรือมันจะลมไม่มีอะไร เราก็แค่ดูมัน ถ้าเกิดลมหาย ความรู้สึกมันเด่นชัดตรงไหน ให้เอาความรู้สึกไปจับตรงนั้นนะ ลมในกายมันจะมีเลี้ยงอยู่นี่ มันเป็นสภาวะคล้ายๆ ที่ครูบาเป็น แต่ครูบาเป็นนี่มันจะล็อกเป็นชั่วโมงนู่น นี่แหละ มันถึงได้เห็นเวทนาจริงๆ ว่าคำว่าเวทนาในเวทนามันคืออะไร ไอ้เวทนาภายนอกยังไงก็ข้ามไม่ได้ เพราะอะไร เพราะเรายังมีขาอยู่มันก็ต้องปวดขา มีหัวอยู่มันก็ต้องปวดหัว ถามเลยจัน คุณธีรชัยนะคะ ถามว่าตอนผมนั่งสมาธิรู้สึกว่าลมเยอะมากครับ รู้สึกว่าลมเยอะมาก เราภาวนาไม่ภาวนาเอาลมเด้ ภาวนาเราไม่เอาอะไร สติก็ไม่เอา ส่วนมากคนภาวนานี่จะอยากได้นู่น อยากได้นี่ อยากได้สติ อยากได้ลม แต่ก็ต้องอาศัยความอยาก อยากได้ปัญญา ก็เลยพากันไปนั่งคิดทีนี้ เพราะเราอยากได้ปัญญา เน้นย้ำว่าปัญญาที่แท้จริงไม่ใช่การไปนั่งคิด นี่ ปัญญาที่เป็นปัญญาจริงๆ ไม่ใช่การไปนั่งคิด เรามาภาวนาเพื่อสลัดสัญญาออก เพื่อออกจากความคิด คำว่าปัญญาที่แท้จริงคือรู้มันเฉยๆ รู้อยู่กับลมเข้าลมออก นี่คือตัวปัญญาจริงๆ นะ ดูลมแบบโง่ๆ นี่แหละ ไม่ต้องไปรู้หรอกชื่อธรรมะ ไม่ต้องไปรู้หรอกว่าอันนี้มันชื่ออะไร มรรคแปดมีอะไรบ้าง ไม่ต้องไปรู้มัน สัมโพชฌงค์เจ็ด ไม่ต้องไปรู้มันว่ามันมีชื่อว่าอะไรมั่ง สติปัฏฐานสี่ก็ไม่ต้องไปไล่หาชื่อมันหรอกนะ อานาปานสติ 16 นี้ก็ไม่ต้องไปรู้ว่า หมวดที่หนึ่งมันมีอะไรมั่ง หมวดที่สอง ที่สาม ที่สี่ มันมีอะไรมั่ง ทุกสิ่งทุกอย่าง มันรวมลงอยู่ที่ลมกับสติแค่นั้นเอง มันจะค่อยแจ้งไปเองของมัน คำถามจากคุณนวลจันทร์นะคะ มีอาการแน่นหน้าอกตั้งแต่ตื่นนอน มีอาการตลอดวัน เป็นทั้งเวลานั่งสมาธิและเวลาไม่นั่งสมาธิ จะกลายเวลานอนหลับค่ะ มันสิหายแต่เวลานอนหลับแม่นบ่ อาการตัวนี้ครูบาก็เป็นมาแล้ว ถ้าสติเรามีกำลังขึ้นมาเนี่ย อาการพวกนี้มันจะเป็น มันจะแน่นหน้าอก แล้วก็ร้อนหน้าอก เข้าใกล้คนเนี่ย จิตมันเริ่มละเอียดละเอียดเข้าไปเนี่ย มันจะไปรับอารมณ์คนอื่นได้นะ แต่ครูบาไม่รู้นะว่าเป็นทุกคนหรือเปล่า การเข้าไปรับอารมณ์ มันจะบีบ มันจะแน่น มันจะไม่อยากเข้าใกล้ใคร ทีนี้มันจะร้อน นี่แหละคำว่าทุกข์ ทุกข์จริงๆ มันเริ่มเกิดขึ้น มันจะกลัวบาปกลัวกรรมทีนี้ เพราะอะไร อารมณ์กระแสการปรุงแต่งเนี่ย มันสร้างโทษสร้างภัย เราจะเห็น เราจะรู้เลย รู้โทษภัยในอารมณ์เนี่ย ถ้าเรารู้โทษภัยทางอารมณ์ รู้โทษภัยทางความคิด มันจะมีความละอายต่อบาป เพราะกรรมมันส่งผลทางกายด้วยส่วนหนึ่งเนี่ย ถ้ามันไม่ส่งผลทางกายด้วย เราจะไม่มีความละอายต่อบาป ส่วนหนึ่งก็ส่งผลทางมโนกรรม คือตัวสัญญาเนี่ยมันจะผุดขึ้นมา ผุดขึ้นมา มีแต่ความคิดชั่วช้าลามกทั้งนั้นเลย พอเราเข้าไปยึดปุ๊บเนี่ย ตัวสัญญาตัวนี้นี่ ถ้าเราเข้าไปยึดตัวสัญญาที่เป็นฝ่ายอกุศล หรือตัวมโนกรรม คนที่เริ่มมีกำลังขึ้นมาเนี่ย มันจะส่งผลทางกายปั๊บเลย เห็นไหม เกิดจากอะไร เกิดจากอารมณ์ปรุงแต่ง ความคิดปรุงแต่ง ถ้าเราเข้าไปยึดเอาความคิดที่เป็นฝ่ายอกุศล อาฆาตพยาบาท ตำหนิติเตียนปุ๊บนี่ มันจะส่งผลทางกายคือ มันจะเผา มันจะแน่นหน้าอก มันจะร้อนขึ้นมาทั้งตัวเลย แล้วก็มือไม้นี่หมดเรี่ยวหมดแรงลงกับที่เลย นี่ เห็นไหม เมื่อก่อนเราพยายามรักษาศีล เมื่อก่อนเราจะพยายามรักษาศีล แต่พอสติมีกำลัง ศีลเริ่มมีกำลังขึ้นปุ๊บนี่ เห็นไหม นี่แหละศาสนาพุทธสอนเรื่องกรรม เราถึงเข้าใจเรื่องกรรม มันจะเวียนมานะทีนี้ กำลังของศีลจะเวียนมาตรวจสอบเราเอง นี่ เห็นไหม พุทธองค์สอนเรื่องกรรม ผลทานเหมือนกัน ใหม่ๆ เราต้องให้ทานก่อน หรือว่าเก่าเราก็ต้องให้ทานก่อน เวลาเราตกระกำลำบากมาเนี่ย มันจะมีเหมือนภาชนะมารองรับ คือผลทานที่เราทำไว้นี่แหละ มันจะเวียนกลับมาหาเราเหมือนเดิม เห็นไหม การทำทุกวันนี้มันทำเพื่อตัวเองเด้ ไม่ได้ทำเพื่อคนอื่นเลย ทำเพื่อตัวเองทุกสิ่งทุกอย่าง แล้วการมาเจริญสติของพวกเราล่ะทีนี้ เจริญสติเพื่อใครล่ะทีนี้ ก็เพื่อตัวเองอีก เพราะสติมันมีกำลัง ปัญญามีกำลังขึ้นมาเนี่ย เวลาเราเจอปัญหาเนี่ย เราจะเอาปัญญาของใครล่ะมาแก้ทีนี้ เจอเหตุการณ์คับขันมาเนี่ย ถ้าเราอยู่คนเดียวเนี่ย สติและปัญญานี่แหละมันจะเวียนกลับมาหาเราอีกทีนี้ เห็นไหม พอมันมีกำลังเนี่ย ล้วนแล้วแต่เกิดจากเหตุที่เราสร้างทั้งนั้น นี่ ทาน ศีล ภาวนา ถ้ามันมีกำลังขึ้นมาแล้วเนี่ย มันจะเวียนกลับมาหาเราหมด นี่ เกี่ยวกับกรรมไหมทีนี้ เชื่อเรื่องกรรมกันหรือยังทีนี้ นี่ เพราะฉะนั้นแล้วเราต้องรีบสร้างเหตุ รีบสร้างเหตุอยู่บ่อยๆ เปลี่ยนนิสัยเก่าออก ถอดเสื้อเรื่องของนามธรรมนี่ คือนิสัยเก่าเนี่ย พยายามถอดออกเรื่อยๆ เรื่อยๆ นี่ มาใหม่ๆ เรามาถอดอะไร ถอดชุดภายนอกก่อน จากชุดฆราวาสมาใส่ผ้ากาสาวพัสตร์ มาใส่ชุดขาว ชุดชีปฏิบัติธรรมเนี่ย นี่คือถอดภายนอกก่อน ถอดอะไรมั่งทีนี้ ทรัพย์สมบัติ บ้านเรือน เราก็ทิ้งออกมา แล้วเราต้องมาถอดเรื่องของนามธรรม คืออารมณ์ทีนี้ นี่ ค่อยๆ ถอด ค่อยๆ ถอนไปเรื่อยๆ อย่าเกิดมาตายเล่นซื่อๆ นะแม่ใหญ่ ฟ้าวซะ เฮ็ดบ่ได้เลยเจ้าค่ะ ถอนถิ่มแม่ใหญ่ ถอนถิ่ม ถอนง่ายก็ถอนหญ้าอีก ถอน เออ เพราะว่ามันบ่ได้ไปดึงขึ้นเด้ เฮาถอนทางใจเฮานี่ ถอนทางใจ ตั้งนะโม ขึ้นสามจบ ตั้งนะโมขึ้นสามจบ เพื่อสิได้มีกำลังใจเฮานี่ ประกาศสละ ประกาศถอนออกให้เบิด คำสัจจาวาจา คำอธิษฐานนี่หยังกะซ่าง ประกาศถอนโลด ใจเฮามันสิเบาลงบาด เจ้าค่ะ ถ้าตัวนี้มันกลับมาเบียดเบียนเฮาตอนใดก็ถอนตอนนั้น นี่ ถอนออกเรื่อยๆ เดี๋ยวใจเฮาสิเบาดอก ถอนไปเรื่อยๆ บ่เจ้าค่ะ แม่น จนกว่าใจเฮาสิเบา นี่ เฮามาข้องตัวนี้ล่ะ ส่วนมากคนสิมาข้องตัวนี้ คนสิบ่ฮู้ เพราะว่าเฮ็ดอิหยังแหน่ เฮาสิตั้งสัจจะวาจาโลด ตั้งซุมื้อซุมื้อ บาดมันก็ข้องอยู่ซุมื้อ ตัวบาดมันขังเจ้าของนะ มีคำถามบ่อาจารย์ เจ้าค่ะ สาธุเจ้าค่ะ น็อตเมือก คำถามจากคุณอังชิตานะคะ บางครั้งนั่งๆ ไปจิตหลุดไปอยู่ในภวังค์นิ่งสบาย มันไม่ใช่การวิปัสสนาใช่ไหมคะ คำว่าภวังค์นี่ครูบาก็ไม่มีความละเอียดเรื่องสมาธิ แต่ถ้ามันมีตัวรู้เด่นชัดอยู่นั่น มันถือว่าเราไม่ได้เข้าฌานนะ ตัวรู้เด่นชัดอยู่ เราไม่ได้หลับนั่นแหละ คือตัววิปัสสนา ถ้าเข้าฌานมันขาดวิปัสสนา ถ้ามีตัวรู้อยู่ หรือมีลมอยู่ หรือลมเบาๆ ถ้าเรารู้สึกว่ามีลม หรือไม่มีลม หรือมีตัวรู้ที่เด่นชัดอยู่ หรือได้ยินเสียงเบาๆ กายเบาๆ ความรู้สึกก็บางๆ นั่นคือมันไม่ขาดวิปัสสนา มีอีกบ่ หมดคำถามค่ะ เบิดแล้วติ 51 พอดี สมมาพาควรเด้เนาะ จักมันเว้าหยังแหน่มื้อนี้ มุ่นอุ้ยปุ้ยอยู่โลด บักน็อตเอาไมค์มาให้มันโลด ลืมเลยบัด งั้นอาจารย์อ่านบูชาธรรมนะคะ เออ อ่านเลย บูชาธรรมนะคะ จากคุณดวงแก้ว 100 บาท คุณนงรักษ์ 300 บาท คุณพยงศักดิ์ 500 บาท คุณทิพย์สุคน 300 บาท คุณลำดวน 100 บาท คุณนัท จีเอ็ม มันเดย์ 100 บาท คุณปวินา 100 บาทค่ะ สาธุ เว้าถิ่มท้ายจักหน่อยเนาะ ค่ะ เหลือเวลาอีก 9 นาที ตั้งแต่ใกล้ 2 ทุ่ม ยาจักขอ โอ้ จักสิเว้าหยังเลยเฮ้ย มอดโลดซะ เออ หลวงตาเพิ่นก็กำลังนี่เนาะ ลูกเต้าเพิ่นหลาย เว้าจักเล็กจักน้อย ขยายศาลาออก ผู้ใดที่ เมืองกลางเว็นครูบาก็มาไลฟ์สดมาจ่มเล่นอยู่ดอก ประมาณ 10 นาทีหั่นนะ ผู้ใดมีศรัทธาก็ซ่อยกันคนละเล็กคนละน้อย ทั้งแม่ชีเฮาก็ได้ ทั้งญาติโยมญาติธรรมภายนอกก็ได้ นี่แหละการซ่อยสืบทอดอายุศาสนานี่ สิให้พระฝ่ายเดียว สมมุติสงฆ์หรือว่าแม่ชี มันก็บ่สามารถสิสืบทอดอายุศาสนาไปได้ มันก็ต้องอาศัยกำลังทรัพย์ กำลังสติปัญญาของอุบาสกอุบาสิกาภายนอกส่วนหนึ่งนะ นี่ เฮาสืบทอดอายุศาสนาซ่อยกันผู้ละเล็กละน้อย สืบทอดภายนอกพร้อม คือการสร้างวัตถุที่มันพอเพียงต่อการใช้งานของแต่ละหม่องแต่ละบ่อนนี่ บ่เฮ็ดจนฟุ้งเฟ้อจนเกินไปนะ เฮ็ดพอใช้ พอควร พอเหมาะ นี่ อีกอย่างหนึ่งก็คือการเจริญสติของหมู่เฮานี่ล่ะ คือการรักษาศาสนาคือกัน เพราะว่าศาสนามันบ่แม่นวัตถุ ศาสนาคือเรื่องของใจ แต่ว่าเฮาต้องอาศัยวัตถุในการเป็นอยู่ อาศัยปัจจัยสี่ในการดำเนินชีวิตไปตามสมมติว่าเถาะ ก็ขออนุโมทนาสาธุการกับญาติธรรมทางเฟซทางบ้านกับแม่ชีเฮาที่มานั่งทำหน้าที่สนทนาธรรมกัน ก็บ่ค่อยได้สนทนาดอก มีแต่ครูบาเว้าผู้เดียว เริ่ม